제가 시즌 중에 굉장히 얘기를 많이 했던 것이 벌크업 너무 많이 한 게 좀 독이 되지 않았나라는 얘기를 많이 했었는데, 그거에 대해서도 변화를 줬다고 해서 굉장히 반가운 마음이에요. 윤동희 선수가 항상 시즌 초반에 안 좋아서 생각해보니까 벌크업의 영향이 있을 것 같았다. 그래서 현재 상태를 유지하는 쪽으로 웨이트 트레이닝만 많이 했다. 시즌 때 몸 상태와 나와 제일 잘 맞는다고 생각해서 유지만 하는 쪽으로 방향을 잡았다. 이 듣던 중 반가운 소리입니다. 벌크업 안 하고 그 시즌 중에 어떤 그 크기를 유지를 하는 쪽으로 운동을 하고 있다고 하는데, 굉장히 잘한 것 같아요. 계속 이제 햄스트링 쪽에 문제가 생기는 건 아무리 생각을 해도 너무 몸이 커지면서 어떤 윤동희 선수의 몸이 버티는 거를 넘어섰다고 저는 느꼈거든요. 그래서 참으로 다행스러운 어떤 그 변화다라고 생각을 하고요.